మోగుతవో జనగుండేల చప్పుడువై ఏ పాటై పూస్తావో తోడు పూల పప్పువై ఏ రాగం తీస్తావో పాడే కోయిల గొంతువై ఏ దారిలొస్తావో పాటల్లో బిడ్డవై ఏ దరువై మోగుతవో జనగుండేల చప్పుడువై ఏ దారిలొస్తావో అందరికీ నమస్కారం అన్న. చాలా సుదూర ప్రాంతాల నుంచి మీ సొంత ఖర్చులు పెట్టుకొని సాయి చంద్ మీద ఎంతో అభిమానంతో ఇక్కడికి వచ్చారు. ఇప్పుడు హరీష్ అన్నని చూడడానికి, మిగతా మాజీ మంత్రివర్యులను చూడడానికి, ఎమ్మెల్యేలను అందరినీ చూడడానికి, ఈ కార్యక్రమం సక్రమంగా జరుపుకోవడానికి, సాయి చంద్కు నివాళులర్పించడానికి అభిమానంతో ఇక్కడికి వచ్చిన అందరికీ స్వాగతం సుస్వాగతం తెలియజేస్తూ, ఒకవేళ ఇక్కడ నుంచి వెళ్ళలేని పరిస్థితి ఉంటే అక్కడ కూర్చోండి అన్న. ఇక్కడ ఉన్న వాళ్ళు ఇక్కడే కూర్చోండి, ప్లీజ్. ఇక్కడ ఉన్న వాళ్ళు ఇక్కడే కూర్చోండి. ఇక్కడైతే వెనక చైర్లు ఉన్నాయి చాలా, వెళ్ళి వెనక్కినే కూర్చోండి. ఎడమ వైపున వెళ్ళే వాళ్ళు కూడా మీరు కూర్చుంటే అక్కడే కూర్చోండి, లేకపోతే వెళ్ళి చైర్లనే కూర్చోండి ప్లీజ్ అన్న. అన్న దయచేసి ఇక్కడే కూర్చుంటే సాయి చంద్ గురించి మనకు తెలుసు. ఊరి ప్రజల ముందు మనం సాయి చంద్ గురించి కొంత మాట్లాడుకుందాం. సాయి చంద్ తన మాటలతో ఏం చెప్పాడు అనేది కొంత తెలుసుకుందాం. అసలు సాయి చంద్ జీవితంలో ఏం జరిగింది అనేది కూడా కొంత తెలుసుకుందాం. తన పాత ప్రస్థానం ఎలా మొదలైంది, తన ఊరి నుంచి పట్నం ప్రయాణం ఎలా మొదలైంది, అక్కడి నుంచి ఉద్యమాలు నేర్పిన అమరచింత నుంచి పోరుబాట వైపు, తెలంగాణ ఉద్యమం వైపు ఎలా పయనించారు, హరీష్ అన్న గారితో ఉన్న అనుబంధం, బీఆర్ఎస్ పార్టీతో ఉన్న అనుబంధం, అంబేద్కర్ వాదాన్ని గొంతెత్తి నినదించిన తన స్వరం, ప్రతిదీ మనం తెలుసుకుందాం. తనకు ఘన నివాళులు ఇవ్వాలనుకుంటే గనక మీరు క్రమశిక్షణతో కూర్చోవలసిందిగా కోరుతున్నానన్న. ఒక పాట పాడుకున్న తర్వాత ఏది ప్లే చేయడం జరుగుతుంది. అందరూ గట్టిగా చేతులన్నీ పైకెత్తి జోహార్ సాయి చంద్ అన్నతో అందరం ఒక్కసారి అమరచింత నుండి తన పాటను మొదలుపెట్టి స్వరాష్ట్ర సాధన దాస్య శృంఖలాలను తెచ్చినటువంటి యోగుడి విగ్రహావిష్కరణకు విచ్చేసినటువంటి హరీష్ అన్నకు, మిగతా పెద్దలందరికీ పేరు పేరున ధన్యవాదాలు తెలియజేసుకుంటూ అందరు గట్టిగా జోహార్ సాయి చంద్ అన్న, జోహార్ సాయి చంద్ అన్న. ఏ దారిలొస్తావో పాదమ్మా బిడ్డవై ఏ దరువై మోగుతవో జనగుండేల సప్పుడువై. పాట పాడుతున్నంతసేపు అందరూ చప్పట్లు కొట్టాలి. 2 సంవత్సరాల కాలం నుంచి మీ మదిలో మెదులుతున్నటువంటి పాట. ఏ దారిలొస్తావో పాదమ్మా బిడ్డవై ఏ దరువై మోగుతవో జనగుండేల సప్పుడువై. ఏ దారిలొస్తావో అల్లాడిల్లే జనసంద్రం ఏ దారిలొస్తావో
నేను గడిపిన జ్ఞాపకాలను గుర్తు చేస్తూ రాసిన పాట ఇది. నేను దారిని చూపిన నాన్న, నడకను నేర్పిన సాయన్న, దారిని చూపిన నాన్న, నడకను నేర్పిన సాయన్న, నీ విజయం చూడాలనుకున్నా, నీ ఆదిలో పాటను రాస్తున్నా. తల్లాడిల్లిపోయింది పల్లె పల్లె సాయన్న, చీకటి దినముగా నిలిచింది వేటి దినమేమో అన్న, మళ్ళీ రావే సాయన్న, మళ్ళీ రావే సాయన్న, నీ పిల్లలు అడిగే చూడన్న, ఏ దారి దయచేసి